ด่วน บ่าวภู ศรีวิไล ออกมาโพสต์ตัดพ้อ น้องธิดาลาวผิดอีหยัง คนที่คอมเมนต์ก็เป็นเพียงแต่ FC จอมปลอม ถึงขั้นจะไล่ให้กลับบ้าน แจ้งเอาตำรวจมาจับ มันบ่ใจแคบเกินไปบ่น้อ ทักทายสบายดี FC ทุกๆ ท่านกันแล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม FC แฟนคลับ เฮายังมาติดตามเหตุการณ์ประเด็นดราม่าเกี่ยวกับน้องธิดาลาวสาวน้อยจากเมืองสะหวันนะเขต หลังจากที่ไปขึ้นกับวงเสียงวิหคในวันที่ 3 หลังจากนั้นมาประเด็นดราม่ามันก็ถาโถมประโคมใส่ FC ทั้งสองฟากฝั่งก็น่าจะฟาดฟันกันพอสมควร จนเฮ็ดให้เนาะ จนเฮ็ดให้บ่าวภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหว ว่าน้องผิดอีหยัง คนที่ผิดก็คือคนที่แสดงตัวมาเป็น FC แล้วก็ไปด่าทางวงเสียงวิหค จนเฮ็ดให้บอสณุออกมาตอบโต้กะทันหัน มันจึงก่อให้เกิดประเด็นดราม่าตื่ม หลังจากที่บอสณุออกมาตอบโต้ FC อวตารดังกล่าวนั้น แล้วก็ FC แฟนคลับของทั้งฟากฝั่งวงหมอลำก็ถาโถมเข้ามาด่าน้องธิดาลาว เจ้าด่าผิดคนหรือบ่ เจ้าหวังจะทำฮ้ายผิดคนหรือบ่ อันนี้คือบ่าวภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหว ถึงขั้นว่าแบรนด์บ่ให้นางไปขึ้นวงใดเลย แจ้งตำรวจมาจับนางเป็นคนต่างด้าวต่างแดนว่าไป ไล่นางกลับบ้าน บอกให้ไปหากินอยู่บ้านอยู่ซองของตนเอง ตั้งแต่ข้อยเกิดมาและทำข่าววงหมอลำ ข้อย บ่แม่นว่าทำข่าววงหมอลำ ตั้งแต่ข้อยเกิดมาซะ ข้อยก็จะได้ยินทางประเทศไทยออกมาประกาศอยู่เรื่อยๆ ว่า เป็นเมืองสยามเมืองยิ้ม เป็นเมืองที่โอบเอื้ออารี เป็นเมืองที่ใจกว้างใจใหญ่ เปิดให้พี่น้องประเทศอ้อมข้างเข้ามาเป็นบ่อนหาเงินหาคำ ชุบเลี้ยงชีวิตครอบครัวอยู่ในบ้านในซอง อยู่ในประเทศของตนเอง แล้วเป็นประเทศเดียวที่เป็นไข่แดงที่ยุโรปสรรเสริญ ว่าเป็นประเทศที่มีอัตลักษณ์ฮอยยิ้ม เป็นประเทศที่พัฒนาให้ประเทศอ้อมข้างมาเพิ่งพาอาศัย ยุโรปยกโป้ให้ แต่คันถ้าว่าคนคนนี้มาคอมเมนต์ใส่ฮ้ายป้ายสีด่าว่าน้องธิดาลาว ถึงขั้นจะไล่น้องธิดาลาวให้กลับบ้าน จะแจ้งตำรวจมาจับ แบรนด์บ่ให้น้องธิดาลาวไปขึ้นเวทีใด ข้อยคิดว่ามันก็ใจแคบเกินไปบ่ มันละบ่ตรงกันกับที่รัฐบาลไทยกำลังโฆษณาว่าเป็นสยามเมืองยิ้ม มันละบ่ตรงกันกับว่าประเทศไทยเป็นประเทศที่ใจกว้างโอบเอื้ออารี อันนี้ข้อยบ่ได้เหมารวมคนไทยทั้งประเทศนะ ข้อยเว้าเฉพาะเจาะจงคนที่มาคอมเมนต์ด่าน้องธิดาลาว ไล่น้องธิดาลาวกลับบ้าน ที่ผ่านมาคือข้อยเข้าใจผิดหรือข้อยเข้าใจถูก ข้อยเข้าใจว่าประเทศไทยคือประเทศที่โอบเอื้ออารี อุ้มชูเอาความทุกข์ความยากจากเพื่อนบ้านที่เข้ามาหาอยู่หากิน แล้วสิ่งที่มันเกิดขึ้นกับน้องธิดาลาว มันคืออิหยัง เผลอๆ คนที่มาคอมเมนต์สร้างกระแสดราม่า หวังสกัดขาน้องธิดาลาว หวังเฮ็ดให้คนไทยคนลาวทะเลาะวิวาทกัน อาจจะเป็นคนเขมรก็เป็นได้ เขมรอาจจะปลอมตัวมา เพราะเขมรเขียนภาษาไทยได้ก็มี เขมรเว้าภาษาไทยได้ก็หลาย เพราะฉะนั้นเห็นพี่น้องชาวไทย เห็นพี่น้องชาวลาวกำลังฮักหอมกัน แล้วก็หวังจะมาทำฮ้าย ก็เลยอาศัยช่วงนี้เข้ามาโจมตีวงหมอลำทั้งพี่น้องทั้งฟากฝั่งเสียงวิหค เฮ็ดให้ FC ทั้งฟากฝั่งเสียงวิหคเข้ามาด่าน้องธิดาลาว และข้อยถามว่าเจ้าด่าผิดคนหรือบ่ น้องธิดาลาวบ่ได้เป็นผู้เว้า น้องธิดาลาวบ่ได้เป็นผู้ตำหนิ ตระกูลศรีวิไลก็บ่ได้ตำหนิติชมทางวงหมอลำ ยังดีใจด้วยซ้ำ อยากกราบด้วยซ้ำที่วงเขาเปิดโอกาสให้น้องได้ขึ้นแสดง แต่เป็นหยังคนคนนั้นต้องมาด่าธิดาลาว ต้องมาแบนธิดาลาว เป็นหยังคือบ่ไปด่าบุคคลที่มันสร้างกระแสดราม่า เป็นหยังคือบ่ไปด่าบุคคลที่มันจุดประเด็น ไปด่าวงหมอลำทั้งฟากฝั่งเสียงวิหค อันนี้คือข้อยอยากถาม คนใดที่มันก่อเรื่อง เจ้าก็ไปด่าคนนั้น เจ้าก็ไปแจ้งความจับคนนั้น จะมาแจ้งความจับศิลปินเพื่อหยัง เจ้าเฮ็ดเพื่อหยัง มันผิดวัตถุประสงค์หรือบ่ ถ้าเป็นไปได้ข้อยอยากให้บ่าวภูศรีวิไลแจ้งความเลย ถ้าเจ้าบ่แจ้งความ เจ้าก็จะโดนกระทำแบบนี้ตลอดไป มีแบบอย่างแล้วคืออุ๋งอิ๋งเพชรบ้านแพงก็เคยเจอดราม่าแบบนี้ ล่าสุดก็คือน้องฮักแพงก็เคยเจอดราม่า 2 ปี ในที่สุดทนบ่ได้ก็เข้าไปแจ้งความจัดการมัน แม่ติ๋มก็เคยเจอ จนแม่ติ๋มแจ้งความ เข้ามานบตะเงาะตะเงาะ เข้ามาโพสต์ขอโทษ 15 วัน บัดนี้น้องธิดาลาวกำลังโด่งดังมีกระแส ก็มาเจอดราม่าแบบนี้ อย่าสู่ปล่อยผ่าน ลูกเจ้าอายุเพียงแต่ 11 ปี ถ้าฟ้องได้ให้ฟ้องโลด พวกนี้คันบ่ฟ้อง มันบ่มีวันที่จะหยุด ฟ้องทั้งคนด่าน้องธิดาลาว ฟ้องทั้งคนจุดประเด็น ไปใส่ฮ้ายป้ายสีแล้วก็ไปด่าวงเสียงวิหก เผลอๆ พวกนี้มันเป็นกลุ่มคนเดียวกัน วงสาวน้อยเพชรบ้านแพงเคยเจอมาแล้ว เป็นกลุ่มเดียวกัน แยกเป็นสองกลุ่ม แต่ว่าเฮ็ดเวียกร่วมกัน กลุ่มนี้ไปด่าวงหมอลำ กลุ่มนี้ไปด่าศิลปิน ให้ FC ศิลปินทะเลาะกับวงหมอลำ ให้ FC ของวงหมอลำทะเลาะกับศิลปิน วงสาวน้อยเคยเจอมาแล้วจนบอสโจจัดการขั้นเด็ดขาด ปราบปราม ไล่มันหนี บล็อกมันถิ่ม แจ้งความกับผู้ใดคันว่าบ่ฟัง จนว่าเอาอยู่ ท่านผู้ชม FC แฟนคลับ ไปฟังบ่าวภูศรีวิไลโพสต์เคลื่อนไหวว่าแนวใด น้องดีใจ เมื่อลุงใหญ่และผู้บริหารให้โอกาส ให้มาร่วมงานวันเปิดฤดูกาล หลังเวทีบ่มีปัญหาอะไรกันเลย สำหรับผมเสียงวิหกคือบ้านอีกหลังหนึ่ง มีแต่พี่น้องกัน ธิดาลาวเป็นคนรักษาคำสัญญาที่สุด วันที่ 3 น้องไข้ไม่สบาย แต่น้องบอกว่าสัญญากับลุงใหญ่ กับพี่อาอายแล้ว หนูจะกินยาให้หาย ต้องไปให้ได้ ว่าซั่นเด้ สำหรับผู้ใหญ่บางคนที่ไล่น้องกลับลาว ไล่น้องไปตั้งวงเอง อย่ามาหาขึ้นเวทีคนอื่น ด่าน้องปานขอทาน เหลือใจเด้ ยามเห็นข้อความผู้เฒ่าด่าเด็กน้อย เกิดขึ้นวาน เว้าเอาหนำอกหนำใจ หมู่เจ้าบ่เห็น บ่เคยเป็นเด็กน้อยบ่ บ่เคยมีลูกมีหลานกันบ่ จั่งเว้าไปทั่ว ธิดาลาวผิดอีหยัง ธิดาลาวบ่เคยไปด่าวงเสียงวิหก และทั้งบอสนุก็บ่เคยมาด่าน้องธิดาลาว ด่าบุคคลที่มันไปคอมเมนต์พุ้นนะ เป็นหยังพวกเจ้าจึงบ่ไปมุ่งเป้าไปใส่ผู้ที่มันสร้างประเด็นนี้ ด่าผิดคนหรือบ่ ท่านผู้ชม FC แฟนคลับ ขอฝากฝังเอาไว้ให้คิดเพียงแต่ส่ำนี้แหละ ประเทศไทยคือสยามเมืองยิ้ม ประเทศไทยที่ประเทศที่มีน้ำใจโอบเอื้ออารี อย่าให้บุคคลคนเดียวมาทำลาย มาเฮ็ดให้ประเทศไทยเสื่อมเสียนะ พากันจัดการนะ ข้อยเชื่อว่าคนไทยบ่ได้เป็นคนใจแคบแบบคนนี้ มันอาจจะเป็นคนเขมร ฝากไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปดีๆ แบบนี้ตลอดไป สบายดี